Myself Akshita. I am going to teach chapter 3 Rain. Where does it came? Let us know about condensation. Condensation. It is our common experience that on cold winter mornings when we speak, we observe smoke like vapor coming out of our mouths. మనం వింటర్ సీజన్లో మార్నింగ్ టైమ్స్ మనం మాట్లాడుతున్నప్పుడు మన నోటి నుంచి పొగలాగా బయటకు వస్తూ ఉంటుంది. వై డస్ స్మోక్ లైక్ వేపర్ కమ్ అవుట్ ఆఫ్ అవర్ మౌత్ ఇన్ వింటర్ సీజన్స్లో మనం మాట్లాడుతున్నప్పుడు మన నోటి నుంచి ఎందుకు వేపర్ లాగా బయటకు వస్తూ ఉంటుంది. డూ వీ ఎక్స్పీరియన్స్ దిస్ ఇన్ సమ్మర్ యాజ్ వెల్? అంటే ఇలాంటి ఎక్స్పీరియన్స్ మనం సమ్మర్లో కూడా చూస్తామా అంటే నో. దానికి రీజన్స్ ఇంకా తెలుసుకుందాం. In winter, the air in our atmosphere is very cool as compared to the air coming out from our mouth. అంటే బయట వింటర్ సీజన్లో బయట అట్మాస్ఫియర్ చాలా కూల్గా ఉంటుంది. అంటే మన నోటిలో నుంచి వచ్చే హెయిర్తో కంపేర్ చేసుకుంటే వాటర్ వేపర్ ప్రెజెంట్ ఇన్ ద హెయిర్ coming out from our mouth gets cooled suddenly to form very thin droplets. అంటే హెయిర్లో ఉన్నటువంటి వాటర్ వేపర్ ఉంటుంది కదా, మన మౌత్ నుంచి ఎప్పుడైతే బయటకు వస్తుందో సడన్గా కూల్ అయిపోతుంది అనమాట. కూల్ అయి చాలా చిన్న డ్రాప్లెట్స్గా ఫామ్ అవుతాయి. దీస్ టైనీ డ్రాప్లెట్స్ కాన్సన్ట్రేటెడ్ ఇన్ ఏ లిమిటెడ్ ఏరియా అపియర్ లైక్ స్మోక్ ఆర్ ఏ స్మాల్ క్లౌడ్ నియర్ అవర్ మౌత్. ఈ చిన్న చిన్న డ్రాప్లెట్స్ అనేది లిమిటెడ్ ఏరియాలో కాన్సన్ట్రేట్ అయ్యి నెక్స్ట్ మన నోట్లో నుంచి వచ్చినప్పుడు పొగలాగా లేదా చిన్న చిన్న క్లౌడ్గా అంటే చిన్న చిన్న పొగ మంచులాగా మనకు కనిపిస్తూ ఉంటుంది. You might have observed that during mornings in winter, some fog is formed and small dew drops appear on grass, leaves of plants, etc. మనం వింటర్లో మార్నింగ్ టైం చూసినట్టయితే పొగ మంచు కమ్ముకుంటుంది, అలాగే కమ్ముకొని ఉంటుంది. అండ్ నెక్స్ట్ గడ్డి మీద లేదా లీవ్స్ మీద మనం బయట పెంచే చెట్ల మీద చూస్తే చిన్న చిన్న వాటర్ డ్రాప్లెట్స్ అనేవి ఉంటాయి. ఫ్రమ్ వేర్ డూ దీస్ వాటర్ డ్రాప్స్ కమ్ ఆన్ ద లీవ్స్ అండ్ గ్రాస్. అంటే ఈ చిన్న చిన్న వాటర్ డ్రాప్లెట్స్ ఉంటాయి కదా, ఇవన్నీ ఎక్కడి నుంచి వస్తాయి ఆ గ్రాస్ మీద, ఆకుల మీద? లెట్ us know. అంటే తెలుసుకుందాం. యాక్టివిటీ 1 కండెన్సేషన్ గురించి మనం ఈ యాక్టివిటీలో తెలుసుకుందాం. టేక్ సమ్ వాటర్ ఇన్ ఏ గ్లాస్, యాడ్ సమ్ పీసెస్ ఆఫ్ ఐస్ టు ఇట్, అబ్జర్వ్ ఫర్ ఫ్యూ మినిట్స్. అంటే ఒక గ్లాస్లో వాటర్ తీసుకొని ఆ వాటర్లోకి మనం ఐస్ క్యూబ్స్ని యాడ్ చేయాలి. కొద్దిసేపు అబ్జర్వ్ చేయాలి. వాట్ చేంజెస్ డూ యూ అబ్జర్వ్ ఆన్ ద అవుటర్ సర్ఫేస్ ఆఫ్ ద గ్లాస్? అంటే వాటర్లోకి మనం ఐస్ క్యూబ్స్ వేసి ఉంటాం కదా, గ్లాస్ ఆఫ్ వాటర్లోకి కొద్దిసేపు తర్వాత మనం అబ్జర్వ్ చేస్తే ఆ గ్లాసు బయట దాని చుట్టూ వాటర్ డ్రాప్లెట్స్ ఫామ్ అవుతాయి. యూ వుడ్ అబ్జర్వ్ ఫార్మేషన్ ఆఫ్ స్మాల్ డ్రాప్స్ ఆఫ్ వాటర్ ఆన్ ద అవుటర్ సర్ఫేస్ ఆఫ్ ద గ్లాస్. ఇందాకే చెప్పుకున్నాం కదా, ఆ గ్లాస్ చుట్టూ చిన్న చిన్న డ్రాప్స్ అనేవి వాటర్ డ్రాప్స్ ఫామ్ అయి ఉంటాయి. వై ఆర్ దీస్ డ్రాప్స్ ఫార్మ్డ్? ఎందుకు ఈ డ్రాప్స్ అన్నీ ఫామ్ అయ్యాయి? డూ దే గెట్ ఫార్మ్డ్ ఇఫ్ దెర్ ఈజ్ నో ఐస్ ఇన్ ద గ్లాస్? డూ దే గెట్ ఫార్మ్డ్ ఇఫ్ దెర్ ఈజ్ నో ఐస్ ఇన్ ద గ్లాస్. అంటే మనం వాటర్లోకి ఐస్ వేసి ఉంటాం, కొద్దిసేపు తర్వాత అవి కరిగిపోయి ఉంటాయి, అందువల్ల డ్రాప్స్ ఏమన్నా బయట ఫామ్ అయ్యా చూద్దాం. ఐస్ కోల్డ్ వాటర్ ఇన్ ద గ్లాస్ కూల్స్ ఇట్స్ సర్ఫేస్. అంటే గ్లాస్లో ఉన్నటువంటి కోల్డ్ వాటర్ ఉంటాయి కదా, అది సర్ఫేస్ని కూల్ చేస్తుంది. ఎయిర్ అరౌండ్ ద గ్లాస్ కంటైన్స్ వాటర్ వేపర్ విచ్ ఈజ్ వార్మర్ దాన్ ద సర్ఫేస్ ఆఫ్ ద గ్లాస్. అంటే గ్లాస్ చుట్టూ ఉన్నటువంటి హెయిర్ ఉంటుంది కదా, ఆ హెయిర్లో వాటర్ వేపర్ ఉంటుంది. ఆ వాటర్ వేపర్ వచ్చేసి ఆ గ్లాస్ సర్ఫేస్ ఉంటుంది కదా, దానికన్నా వార్మర్ అంటే వెచ్చగా ఉండడం వల్ల వెచ్చగా ఉంటుంది. డ్యూ టు ద కోల్డ్ గ్లాస్, ఎయిర్ క్లోజ్ టు ఇట్స్ సర్ఫేస్ విల్ ఆల్సో బికమ్ కూలర్. అంటే కూల్ గ్లాస్ ఉన్నప్పుడు ఆ హెయిర్ వార్మర్ ఉంటుంది, అంటే వెచ్చగా ఉంటుందని చెప్పుకున్నాం కదా. ఆ హెయిర్ ఎప్పుడైతే ఆ గ్లాస్ సర్ఫేస్కు టచ్ అవుతుందో అప్పుడు అది కూడా కూల్ అయిపోతుంది. అంటే ఆ హెయిర్ కూడా కూల్ అయిపోతుంది అన్నమాట. అంటే వార్మర్ ఎయిర్ ఎప్పుడైతే కూల్గా ఉన్నటువంటి గ్లాస్కు దగ్గరగా వస్తుందో ఆ వార్మ్ ఎయిర్ అనేది కూడా కూల్ అయిపోతుంది కొద్దిసేపటికి. అండ్ దెన్ this changes the water vapor in the air around the surface of the glass into water
and forms small drops on the outer surface of glass. ఈ చేంజ్ని ఆ గ్లాస్ కూల్ గ్లాస్ చుట్టూ హాట్ ఎయిర్ ఎప్పుడైతే దగ్గరకు వస్తుందో అప్పుడు వాటర్ డ్రాప్లెట్స్ అనేవి ఫామ్ అవడానికి ఛాన్స్ ఉంది కాబట్టి అందుకు మనం అందుకు వాటర్ డ్రాప్లెట్స్ అనేవి ఫామ్ అవుతాయి. హ్యావ్ యూ ఎవర్ అబ్జర్వ్డ్ ఇన్ యువర్ డైలీ లైఫ్ వేర్ వాటర్ వేపర్ చేంజెస్ ఇంటూ వాటర్? అంటే మీ రోజువారీ జీవితంలో వాటర్ వేపర్ అనేది వాటర్గా చేంజ్ అవ్వడం ఎక్కడైనా చూసారా? లిస్ట్ దెమ్ అవుట్. చూసింటే వాటిని మనం కొన్ని లిస్ట్ చేసి ప్రిపేర్ చేయమన్నారు. ప్రాసెస్ ఆఫ్ కన్వర్షన్ ఆఫ్ వాటర్ వేపర్ ఇంటూ వాటర్ ఈజ్ కాల్డ్ కండెన్సేషన్. అంటే వాటర్ వేపర్ నుంచి వాటర్గా కన్వర్ట్ అయ్యే ప్రాసెస్నే కండెన్సేషన్ అంటాం. క్లౌడ్స్ అండ్ రైన్. ఇప్పుడు మనం మేఘాలు మరియు వర్షం గురించి తెలుసుకుందాం. ఆన్ ఏ వార్మ్ డే ద సన్ హీట్స్ ద గ్రౌండ్ యాజ్ వెల్ యాజ్ ద వాటర్ ఇన్ సీస్, ఓషన్స్, రివర్స్, పాండ్స్ ఎక్సెట్రా. అంటే మనకు వేడిగా ఉన్న రోజు మనకు భూమి ఎలాగైతే చాలా వేడిగా ఉంటుందో, ఎలా వేడెక్కుతుందో అలాగే ఆ సముద్రంలో కానీ నదుల్లో కానీ ఉన్నటువంటి వాటర్ కూడా హీట్ అవుతుంది. దిస్ వాటర్ కన్వర్ట్స్ ఇంటూ వాటర్ వేపర్ బై ద ప్రాసెస్ ఆఫ్ ఎవాపరేషన్. ఆ వాటర్ అనేది వాటర్ వేపర్గా కన్వర్ట్ అవుతుంది. ఆ ప్రాసెస్ ఏంటి? ఎవాపరేషన్. దిస్ వాటర్ వేపర్ రైజెస్ అప్ ఇంటూ ద అట్మాస్ఫియర్. ఈ వాటర్ వేపర్ మొత్తం అట్మాస్ఫియర్లోకి అంటే పైకి వెళ్ళిపోతుంది. యాజ్ వీ మూవ్ అవే ఫ్రమ్ ద సర్ఫేస్ ఆఫ్ ద ఎర్త్ ద ఎయిర్ బికమ్స్ కూలర్. అంటే మనం అర్త్ సర్ఫేస్ నుంచి మనం ఇంకా పైకి వెళ్ళే కొద్దీ ఎయిర్ అనేది చాలా కూల్గా ఉంటుందంట. హెన్స్ వెన్ వాటర్ వేపర్ రీచెస్ హయ్యర్ లెవెల్ ఇట్ కండెన్సెస్. అందుకే వాటర్ వేపర్ ఎప్పుడైతే అట్మాస్ఫియర్ యొక్క హయ్యర్ లెవెల్ని రీచ్ అవుతుందో అది అప్పుడు కండెన్స్ అవుతుంది. డ్యూ టు కాంటాక్ట్ విత్ కూల్ ఎయిర్ అండ్ ఫార్మ్స్ స్మాల్ డ్రాప్స్ ఆర్ వాటర్ డ్రాప్లెట్స్. అది ఎప్పుడైతే కూల్గా ఉన్నటువంటి సర్ఫేస్కు వార్మ్ ఎయిర్ క్లోజ్గా అవుతుందో అప్పుడు స్మాల్ డ్రాప్లెట్స్ ఫామ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. దీస్ టైనీ డ్రాప్లెట్స్ రిమైన్ ఫ్లోటింగ్ ఇన్ ఎయిర్ అట్ హయ్యర్ లెవెల్స్ ఆఫ్ ద అట్మాస్ఫియర్ అండ్ అపియర్ యాజ్ క్లౌడ్స్. అంటే ఈ చిన్న డ్రాప్లెట్స్ని మనకు ఎయిర్లో ఫ్లోట్ అవుతూ ఉంటాయి. అది కూడా ఎక్కడ? అట్మాస్ఫియర్లో హయ్యర్ లెవెల్స్లో. వాటినే మనం క్లౌడ్స్గా చూస్తూ ఉంటాం. యాక్టివిటీ 2 క్లౌడ్స్ ఇన్ క్లౌడ్స్ ఇన్ కిచెన్. అంటే కిచెన్లో మనం క్లౌడ్స్ని చూద్దాం. టేక్ ఏ వెజిల్ ఫిల్డ్ విత్ వాటర్. ఒక పాత్రని తీసుకొని దాన్ని నీటితో నింపాలి. కీప్ ఇట్ ఆన్ ఏ స్టవ్ అండ్ హీట్ ఇట్ స్లోలీ. స్టవ్ మీద పెట్టి హీట్ చేయాలి స్లోగా. అబ్జర్వ్ ఫర్ సమ్ టైమ్. కొద్దిసేపు అబ్జర్వ్ చేసి నౌ కవర్ ద వెజిల్ విత్ ఏ ప్లేట్. ఆ పాత్రని ప్లేటుతో క్లోజ్ చేయాలి. రిమూవ్ ద ప్లేట్ ఆఫ్టర్ ఏ కపుల్ ఆఫ్ మినిట్స్. అంటే 2 minutes తర్వాత ఆ ప్లేట్ని రిమూవ్ చేసేయాలి, అంటే తీసేయాలి. డూ యూ సీ ఎనీ చేంజెస్ ఆన్ ద ఇన్నర్ సర్ఫేస్ ఆఫ్ ద ప్లేట్. అంటే ప్లేట్ వెనక భాగం వైపు మనం ఏమైనా చేంజెస్ చూస్తామా అంటే ఎస్, దాని మీద వాటర్ డ్రాప్లెట్స్ ఉంటాయన్నమాట. ప్లేట్కు బ్యాక్ సైడ్లో ఇన్నర్ సర్ఫేస్ ఆఫ్ ద ప్లేట్కు. pour some cool water on the plate and observe what happens. సో ఆ ప్లేట్ మీద కొన్ని కూల్ వాటర్ మనం వేసినట్టయితే ఏం జరుగుతుందంటే వాటర్ డ్రాప్లెట్స్ ఉంటాయి కదా, అవన్నీ కూల్ అయిపోతాయి. ఇంకా చూద్దాం. వాట్ సిమిలారిటీస్ డూ యూ ఫైండ్ బిట్వీన్ ఎవాపరేషన్ ఆఫ్ వాటర్ ఫ్రమ్ ద సర్ఫేస్ ఆఫ్ వాటర్ బాడీస్ అండ్ ఎవాపరేషన్ ఆఫ్ వాటర్ ఫ్రమ్ ఏ బౌల్ హీటెడ్ ఇన్ ద కిచెన్. అంటే ఇప్పుడు చూసారు కదా మీరు, వాటర్ బాడీస్ అంటే వాటర్ ఎలా ఎవాపరేట్ అయిపోతుందో అలాగే మనం కిచెన్లో వాటర్ని బౌల్లో హీట్ చేసినప్పుడు ఎలా ఎవాపరేట్ అయిపోతున్నాయి. ఏమైనా సిమిలారిటీస్ ఉన్నాయా అంటే ఎస్. ఫ్రమ్ బోత్ కేసెస్ డిస్కస్డ్ అబో వీ నో దట్ వాటర్ వేపర్ హెల్ప్స్ టు ఫామ్ క్లౌడ్స్. అంటే వాటర్ వేపరే క్లౌడ్స్ ఫామ్ అవడానికి చాలా హెల్ప్ చేస్తుందని ఇప్పుడు మనం తెలుసుకున్నాం. The clouds formed on the surface of the different bodies do not stay there.
ఫర్ సపోజ్ సముద్రం నుంచి వాటర్ ఎవాపరేట్ అయిపోయి క్లౌడ్స్ ఫామ్ అయి ఉంటాయి కదా, ఆ క్లౌడ్స్ అనేవి అక్కడే ఉండవంటున్నారు. అంటే అక్కడైతే స్టే చెయ్యవు. దే స్టార్ట్ టు మూవ్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ఇన్ ద డైరెక్షన్ ఆఫ్ విండ్స్. అంటే విండ్స్ ఏ డైరెక్షన్లో వస్తూ ఉంటాయో వాటిని బేస్ చేసుకుని ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్కు మూవ్ అవుతూ ఉంటాయి. ఇట్స్ డిపెండ్స్ ఆన్ ద డైరెక్షన్ ఆఫ్ విండ్స్. యాజ్ మోర్ క్లౌడ్స్ కమ్ టుగెదర్ దే బికమ్ లాడెన్ విత్ వాటర్ వేపర్. అంటే ఎక్కువ మేఘాలు అనేవి వాటర్ వేపర్తో నిండి వస్తాయన్నమాట. విండ్స్ బ్రింగ్ ద క్లౌడ్స్ ఫ్రమ్ ద సీ టు ద ల్యాండ్. ఆ పవనాలు సముద్రం నుంచి ల్యాండ్ వైపుకు తీసుకొస్తాయన్నమాట క్లౌడ్స్ని. ద కోల్డర్ ఎయిర్ ఇన్ ద అప్పర్ లేయర్స్ ఆఫ్ ద అట్మాస్ఫియర్ కూల్స్ ద క్లౌడ్స్. అంటే అట్మాస్ఫియర్లో అప్పర్ లేయర్స్ ఉంటాయి కదా, అక్కడ ఉన్నటువంటి కోల్డ్ ఎయిర్ వచ్చేసి ఆ మేఘాలని కూల్ చేస్తాయి. హ్యావ్ యూ అబ్జర్వ్ ద కలర్ ఆఫ్ ఏ క్లౌడ్ బిఫోర్ రెయిన్. అంటే వర్షం రాకన్నా ముందు మేఘాల రంగు ఎలా ఉంటుందంటే చాలా సమ్టైమ్స్ గ్రే ఉంటుంది, సమ్టైమ్స్ బ్లాక్, అండ్ నెక్స్ట్ వీ కాంట్ ఏబుల్ టు సీ ద కలర్ ఆఫ్ ద క్లౌడ్స్ వెన్ ఇట్ ఈస్ రైనింగ్ ఇన్ ద నైట్ టైమ్. హౌ ఆర్ క్లౌడ్స్ కన్వర్టెడ్ ఇన్ టు రెయిన్. అంటే మేఘాలు వర్షంగా మారడానికి ఎలా కన్వర్ట్ అవుతాయి. We all know that without clouds it will not be possible to get rains and that all clouds do not cause rains. అంటే మనకు తెలుసు మేఘాలు లేకుండా మనకు వర్షం వచ్చే పాసిబిలిటీ అయితే లేదు. అలాగే ప్రతి మేఘాల నుంచి మనకు వర్షం వస్తుందనే పాసిబిలిటీ కూడా లేదు. సమ్ చేంజెస్ టేక్స్ ప్లేస్ ఇన్ ద క్లౌడ్స్ బిఫోర్ దే కాజ్ రెయిన్. అంటే వర్షం రాకన్నా ముందు మేఘాల్లో కొన్ని మార్పులు అనేవి జరుగుతాయి. ఆ తర్వాతనే మనకు వర్షం వస్తుంది. వాట్ చేంజెస్ డూ యూ నోటీస్ ఇన్ ద స్కై అండ్ ఇన్ ద అట్మాస్ఫియర్ బిఫోర్ ఇట్ రైన్స్. అంటే వర్షం రాకన్నా ముందు ఆకాశంలో కానీ లేదా అట్మాస్ఫియర్లో కానీ ఎలాంటి చేంజెస్ చూస్తామంటే ఆ వెదర్ ఎప్పుడైతే మనకు డే టైంలో వెదర్ ఎప్పుడైతే నార్మల్గా కాన్స్టాంట్గా లేదా ఉన్నటువంటి వెదరు సడన్గా కూల్ అయిపోవడము లేదా హ్యూమిడిటీ ఎక్కువగా పెరిగిపోవడము జరుగుతుంది. అలాగే మనకు వర్షం వచ్చేలా ఉంటే ఎక్కువగా మనకు పవనాలు విండ్స్ కూడా ముందుగానే వస్తూ ఉంటాయి. వాట్ చేంజెస్ టేక్ ప్లేస్ ఇన్ క్లౌడ్స్ బిఫోర్ రైనింగ్. వర్షం రాకన్నా ముందు క్లౌడ్స్లో ఎటువంటి మార్పులు వస్తాయి తెలుసుకుందాం. సో సీ ద పిక్చర్ అండ్ నెక్స్ట్ ద క్లౌడ్స్ మూవింగ్ ఇన్ ఎయిర్ ఆర్ జనరలీ అట్ హయ్యర్ లెవెల్స్. అంటే అట్మాస్ఫియర్కు చాలా హయ్యర్ లెవెల్స్లో క్లౌడ్స్ అనేవి ఎయిర్లో మూవ్ అవుతూ ఉంటాయి. సమ్ టైమ్స్ ద కూల్ బ్రీజ్ కమ్మింగ్ అలాంగ్ విత్ ఎయిర్ మేక్స్ ద క్లౌడ్స్ కూలర్. కొన్నిసార్లు పవనాలు అంటే కూల్ ఉన్నటువంటి పవనాలు ఎప్పుడైతే కూల్ విండ్స్ ఎప్పుడైతే గాలితో పాటు కూల్ ఎయిర్ ఎప్పుడైతే కూల్ బ్రీజ్ ఎప్పుడైతే ఎయిర్తో పాటు క్లౌడ్స్కు క్లోజర్గా వస్తాయో అప్పుడు క్లౌడ్స్ కూడా కూల్ అయిపోతాయి. దిస్ లీడ్స్ టు వాటర్ డ్రాప్లెట్స్ ప్రెజెంట్ ఇన్ ద క్లౌడ్స్ టు కండెన్స్ అండ్ టు ఫార్మ్ లార్జ్ వాటర్ డ్రాప్లెట్స్. అంటే ఇది ఎప్పుడైతే కూల్ బ్రీజ్ అనేది గాలితో పాటు ఎప్పుడైతే ఈ కూల్ బ్రీజ్ అనేది గాలితో పాటు వచ్చి మేఘాలకు క్లోజ్ అవుతాయో అప్పుడు వాటర్ డ్రాప్లెట్స్ అనేవి ఫామ్ అవుతాయి. ఆ వాటర్ డ్రాప్లెట్స్ అనేవి ఎక్కువగా అంటే లార్జ్ అమౌంట్ ఆఫ్ క్వాంటిటీలో వాటర్ డ్రాప్లెట్స్ ఫామ్ అవుతాయి. Further cooling of clouds increases the size of their water drops and clouds become heavy and descend towards the earth. అంటే ఎప్పుడైతే వాటర్ డ్రాప్లెట్స్ యొక్క సైజ్ అనేది ఇంక్రీజ్ అవుతుందో ఆ క్లౌడ్స్ కూల్ అవ్వడం వల్ల అవి మన ల్యాండ్ వైపు వర్షాన్ని చిమ్మే అవకాశం ఉంది. The color of such clouds changes from white to grey, giving us the feeling ఆఫ్ డార్క్ క్లౌడ్స్ గ్యాదరింగ్. అంటే వర్షం రాకన్నా ముందు ఆ క్లౌడ్స్ యొక్క వైట్ కలర్లో ఉన్నటువంటి క్లౌడ్స్ గ్రే కలర్గా ఫామ్ అవుతాయి అన్నమాట. అప్పుడు మనకు అంటే మబ్బులు కమ్ముకున్నాయి
అని మేఘాలు కమ్ముకున్నాయని చెప్పి ఆ ఫీలింగ్ మనకు వస్తుంది. వెన్ ద సైజ్ ఆఫ్ ద వాటర్ డ్రాప్స్ ఇంక్రీజెస్ ఫర్దర్ ఇట్ బికమ్స్ డిఫికల్ట్ ఫర్ ద క్లౌడ్ టు హోల్డ్ దెమ్ అండ్ వాటర్ డ్రాప్స్ బిగిన్ టు ఫాల్. దిస్ ఈజ్ కాల్డ్ రెయిన్. అంటే ఇంకా ఎప్పుడైతే వాటర్ డ్రాప్స్ ఉంటాయి కదా, ఆ వాటర్ డ్రాప్స్ యొక్క సైజ్ ఎప్పుడైతే పెరుగుతూ పోతుందో క్లౌడ్ అనేది ఆ హెవీని అంటే దాని యొక్క బరువుని తట్టుకోలేక మనకు రెయిన్ రూపంలో వదిలేస్తుంది. దాన్నే మనం రెయిన్ అంటాం. నెక్స్ట్ వీడియోలో ఇంకా తెలుసుకుందాం.